안녕하세요, 바커입니다. 오늘은 제가 새로 만든 미니어처와 제가 영상에 있던 미니어처 속에 있던 미니어처들 소개해보려고 합니다. 일단 가져올게요. 따라라라따. 여러분, 이게 상자예요. 상자고 이제 꺼내올게요. 네, 여러분, 이렇게 있는데 라떼 그 쳇바퀴 소리 나는 점 양해 부탁드립니다. 제가 18개가 아니 19개가 있는데 그 중에서 망한 것들만 빼고 보여드리도록 하겠습니다. 자, 네, 소개를 해보도록 하겠습니다. 이거는 만두예요. 저번이 아니라 영상에서 그 소개 영상에서 나왔었죠? 그 다음 이거는 짜장면. 완두콩이 떨어졌어요. 이거 완두콩. 자, 이것도 거기 소개 영상에 있었고요. 그리고 이것도 비빔냉면인데 있었습니다. 이거는 딸기 주스. 이것도 거기 있었고요. 이건 레모네이드. 이것도 있었습니다. 그 다음에 요거. 아이고 떨어졌다. 그릇. 네, 죄송합니다. 일단 이거는 토마토 스파게티. 이것도 있었습니다. 그 소개 영상에 있었고, 이거는 샐러드. 이것도 거기에 있었습니다. 그리고 요거 피자. 이것도 있었습니다. 네, 이렇게 있었고요. 그리고 지금 화면이 이상하게 나오는 점 양해 부탁드릴게요. 라떼야, 조용히 해! 잠깐만요. 네, 이제 조용해졌죠? 나중에 또 시끄러울 수 있으니 양해 부탁드립니다. 일단 제가 새로 만든 것들을 소개해 보도록 하겠습니다. 이거는 민트 크림 마카롱. 그리고 이거는 딸기 크림 파이. 이게 제일 잘 된 것 같아요. 새로 만든 것 중에서는. 그리고 이거는 민트 초코 딸기 파이. 그리고 이거는 4가지 맛 케이크. 이거는 4가지 맛 케이크 업그레이드 버전. 그리고 이거는 땅콩 캐러멜. 그리고 이거는 크로와상. 초점 좀 잡아. 그리고 요것도 잘 됐어요. 이거는 그냥 딸기 마카롱. 그리고 이건 민트 초코 쿠키. 그리고 이거는 초코산이라는 빵이고요. 제가 지었어요, 이름을. 네, 이렇게 미니어처 소개를 마치도록 하겠고요. 그럼 다음 영상에서 만나요. 안녕.